자, 지금부터 충청북도와 대전, 충청남도에 걸쳐있는 거대한 호수 대청호에 얽힌 신비하고도 슬픈 이야기를 들려드릴게요. 물속에 잠긴 마을과 그곳을 지키는 용의 한은 여러분의 마음을 먹먹하게 할 것입니다. 편안한 마음으로 이야기 속으로 빠져들어 보세요. 아주 먼 옛날 대청호가 생기기 전 그곳에는 풍요로운 마을이 하나 있었습니다. 마을은 넓은 들판과 맑은 강이 흐르는 곳이었고 사람들은 서로 돕고 살아가며 평화롭게 번성했지요. 이 마을 사람들은 착하고 부지런하여 그 어떤 어려움도 함께 이겨낼 수 있었습니다. 그런데 이 마을 옆에는 깊고 맑은 연못이 있었습니다. 사람들은 이 연못을 용소라 부르며 신성하게 여겼지요. 왜냐하면 이 연못에는 용이 살고 있다고 믿었기 때문입니다. 용소는 아무리 가뭄이 들어도 마르지 않았고 사람들은 용소 덕분에 풍요로운 삶을 살 수 있었습니다. 어느 날 마을에 흉년이 들었습니다. 온 들판이 타들어가고 강물은 말라 바닥을 드러냈지요. 사람들은 모두 굶주림에 허덕였고 마을은 점차 활기를 잃어갔습니다. 마을 사람들은 용소를 찾아가 간절히 빌었습니다. 용왕님, 부디 저희를 구해주십시오. 굶주린 저희 백성들을 불쌍히 여기시어 비를 내려주십시오. 사람들의 간절한 소망은 용소에 닿았습니다. 그때 용소에서 영롱한 빛이 뿜어져 나왔고 푸른 용 한 마리가 하늘로 솟아올랐습니다. 용은 하늘을 향해 포효했고 하늘은 곧 붉은 빗방울을 쏟아냈습니다. 비는 며칠 동안이나 계속되었고 마른 들판은 다시 푸르게 변했습니다. 마을 사람들은 용 덕분에 굶주림에서 벗어날 수 있었고 용소의 용을 수호신이라 부르며 섬기기 시작했지요. 용은 마을 사람들의 믿음과 존경에 보답하고자 마을 사람들을 더욱 아꼈습니다. 용은 밤마다 몰래 마을을 돌아다니며 어려움에 처한 사람들을 도왔고 그들의 삶을 풍요롭게 만들었지요. 마을 사람들은 용의 존재를 신성하게 여겼고 그들은 용의 은혜를 잊지 않았습니다. 세월이 흘러 마을은 더욱 번성했습니다. 사람들의 삶은 풍요로워졌고 마을에는 곳곳에 큰 기와 집들이 들어섰습니다. 그런데 사람들의 마음은 점차 변하기 시작했습니다. 그들은 용의 은혜를 잊고 용소의 신성함을 무시하기 시작했지요. 사람들은 용소를 개발하여 더 큰 부를 얻으려 했고 용소 주변에 공장을 짓고 쓰레기를 버리기 시작했습니다. 용은 사람들의 변해버린 마음을 보며 슬픔에 잠겼습니다. 내가 그들을 위해 이토록 애썼거늘 어찌하여 그들은 나를 잊었단 말인가? 용은 사람들의 탐욕에 분노했지만 그들을 해치지 않았습니다. 용은 그들이 스스로 잘못을 깨닫기를 바랐지요. 하지만 사람들의 탐욕은 끝이 없었습니다. 그들은 용소를 메워 거대한 공장을 짓기로 결심했습니다. 사람들은 용소에 흙을 붓고 돌을 던져 용소를 오염시켰습니다. 용소의 물은 점점 더러워졌고 용은 더 이상 깨끗한 물속에 머무를 수 없게 되었습니다. 용은 마을 사람들에게 마지막 경고를 하려고 했습니다. 그는 밤마다 마을 주변을 맴돌며 천둥 소리와 함께 울부짖었습니다. 하지만 사람들은 용의 경고를 무시하고 용소를 메우는 작업을 계속했습니다. 그들은 용소의 용이 그저 신화 속 존재라고 생각했지요. 결국 용소는 모두 메워졌고 그곳에는 거대한 공장이 들어섰습니다. 용은 이제 돌아갈 곳을 잃었고 깊은 분노와 슬픔에 잠겼습니다. 그는 더 이상 사람들을 용서할 수 없었습니다. 용은 하늘을 향해 외치며 마지막 남은 힘을 다해 신에게 간절히 빌었습니다. 용의 간절한 외침은 하늘에 닿았습니다. 신은 용의 한을 풀어주기 위해 큰 결심을 내렸습니다. 신은 용에게 말했습니다. 내 한을 내가 풀어주리라. 너의 슬픔이 이 마을을 덮을 것이다. 용은 신의 허락을 받고 마지막 힘을 다해 하늘로 솟아올랐습니다. 용은 하늘에서 자신의 몸을 뒤흔들며 비를 내리기 시작했습니다. 비는 며칠 동안이나 계속되었고 마을은 점차 물에 잠기기 시작했습니다. 사람들은 갑작스러운 폭우에 놀라며 달아나려 했지만 이미 마을은 거대한 물줄기에 휩쓸려가고 있었습니다. 마을 사람들은 용의 분노임을 직감하고 용에게 빌었습니다. 용왕님, 저희의 잘못을 용서해 주십시오. 저희의 탐욕 때문에 이 마을이 물에 잠기고 있습니다. 하지만 용은 이미 사람들의 외침을 들을 수 없었습니다. 용은 자신의 몸을 물에 던져 마을을 통째로 집어삼키려 했지요. 마을의 모든 것들은 물속에 잠겼습니다. 넓은 들판도 밭도 그리고 사람들의 집들도 모두 물속에 잠겨버렸습니다. 마을은 이제 흔적도 없이 사라졌고 그곳에는 거대한 호수가 생겨났습니다. 그 호수가 바로 대청호입니다. 대청호는 용의 한이 서린 곳이라 밤이 되면 물속에서 알 수 없는 소리가 들린다고 전해집니다. 사람들은 그 소리가 물속에 잠긴 마을 사람들의 울음소리이며
동시에 용의 슬픈 한숨 소리라고 믿었습니다. 대청호는 용의 분노와 슬픔이 만들어낸 거대한 물의 무덤이 되었지요. 대청호 수몰 전설은 오늘날까지도 우리에게 깊은 교훈을 남겨줍니다. 첫째, 자연을 훼손하는 인간의 탐욕은 결국 재앙을 초래한다는 것입니다. 마을 사람들은 용의 은혜를 잊고 자연을 훼손함으로써 자신들의 터전을 잃었습니다. 이 전설은 자연의 경고를 무시하면 어떤 비극이 닥치는지 분명히 보여줍니다. 둘째, 진정한 축복은 공존에서 비롯된다는 것입니다. 마을은 용의 도움 덕분에 번성했지만 그들은 용의 은혜를 잊고 스스로 파멸을 자초했습니다. 이 이야기는 자연과 인간이 서로 조화롭게 살아가야만 진정한 평화를 얻을 수 있다는 것을 일깨워줍니다. 마지막으로 한 번 잃어버린 것은 다시 되찾을 수 없다는 것을 보여줍니다. 대청호에 수몰된 마을은 영원히 물속에 잠겼고 그곳에 살던 사람들의 삶도 모두 사라졌습니다. 이 전설은 우리가 얼마나 소중한 것을 잃고 있는지 되돌아보게 합니다. 오늘날에도 우리는 대청호를 보며 용의 한이 서린 슬픈 이야기를 떠올립니다. 대청호는 단순한 호수가 아니라 인간의 탐욕에 대한 경고이자 자연의 위대함을 상징하는 살아있는 전설인 것입니다. 다음에도 더 흥미로운 이야기로 여러분을 찾아뵙겠습니다.